హలో హాయ్ వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు నేను షోరూమ్కి వచ్చానండి. షోరూంలో ఇంకా సమ్మర్ స్టార్ట్ అయింది కాబట్టి కూలర్స్ చూడడానికి వచ్చాను. ఇది వచ్చేసి బజాజ్ కంపెనీ అంట. కూలర్స్లో అయితే ఒక 5-6 టైప్స్ ఆఫ్ కూలర్స్ బ్రాండెడ్ చూపించారండి. అందులో వచ్చేసి సింఫోనీ కంపెనీ అయితే చాలా బాగుంది. మనకి కొంచెం డిస్టెన్స్ ఉన్నా సరే ఒక బాగా కూలింగ్ అనేది ప్రొవైడ్ చేస్తుంది. ఆ కంపెనీ వచ్చేసి అసలు కూలర్ స్టార్టింగ్ ప్రైస్ ఎంత ఉంది? 886 కూలర్స్ అన్నిట్లో కూడా అన్ని బ్రాండ్స్లోకి సింఫోనీ కంపెనీ అయితే బెస్ట్ అండి. స్ట్రక్చర్ కూడా చాలా బాగుంది అండ్ కూలింగ్ కూడా చాలా బాగుంది. అలాగే ఇంకా సమ్మర్ అంటేనే మనకి ఏసీలు, కూలర్లు, అలాగే ఫ్రిడ్జెస్ కూడా చూస్తున్నానండి. మనకి ఇదివరకు ఎగ్జిట్ అనేది సపరేట్గా ఇచ్చేవాడు, కానీ ఇప్పుడు సైడ్ డోర్లోనే మనకి ఎగ్జిట్ కూడా వచ్చేసిందండి. 1 ఇంచ్ ఆఫ్ డెప్త్ అనేది ఉంది. సో డోర్ తీసేటప్పుడు మనకి ఎగ్స్ అనేవి కింద పడిపోకుండా ఫ్రిడ్జెస్లో అనేది మనకి వైడ్ రేంజ్ ఆఫ్ ఫ్రిడ్జెస్ ఉన్నాయండి. చాలా బాగుంది కలెక్షన్ వచ్చేసి. అండ్ ఇప్పుడు చూపిస్తున్న ఫ్రిడ్జ్ అయితే శాంసంగ్ ఫ్రిడ్జ్ అండి. ఇది వచ్చేసి న్యూ అరైవల్ అంట. చూస్తున్నారు కదా, మనకి సమ్మర్లో కుల్ఫీస్ రెడీ చేసుకొని అలాగే స్టోర్ చేసుకోవడానికి సపరేట్గా ఒక బాక్స్ అనేది ఇచ్చారండి. ఇక్కడ ర్యాక్లో అయితే స్టోర్ చేసుకోవచ్చు. అలాగే మన గ్రాసరీస్కి, ఆయిల్ బాటిల్స్కి కూడా సపరేట్గా ఒక ర్యాక్ అనేది ప్రొవైడ్ చేశారు. అలాగే వెజిటేబుల్స్కి కూడా బిగ్ బాస్కెట్ అనేది ఇచ్చారండి. ఇంక ఇక్కడ వచ్చేసి వాల్నట్స్ ప్రిజర్వ్ చేసుకోవచ్చు. ట్విన్ కూలింగ్ సిస్టమ్తో ఈ ఫ్రిడ్జ్ అనేది వస్తుంది. ఇది వచ్చేసి న్యూ అరైవల్ అండి శాంసంగ్ కంపెనీలో. అలాగే 20 years వారంటీతో అయితే ఈ ఫ్రిడ్జ్ అనేది మనకి వస్తుంది. ప్రైస్ వచ్చేసి 1,38,000 అండి. ఈ ఫ్రిడ్జ్లో మనకి నేవీ బ్లూ కలర్, అలాగే పీచ్ కలర్, క్రీమ్ కలర్లో కూడా అవైలబుల్ ఉన్నాయి. ఇవి వచ్చేసి మినీ ఏసీ కూల్ బ్లోయర్స్ అని చెప్పుకోవచ్చు అండి. స్టార్టింగ్ 12,000 అంట. ఇంకిది వచ్చేసి మామూలు ఫ్రిడ్జ్ అండి, రెగ్యులర్ మోడలే. జనరల్గా చూస్తున్నాను ఏమైనా ఫీచర్స్ యాడ్ చేశారేమో అని. అండ్ నేను వచ్చేసి ఫైనల్లీ సింఫోనీ కంపెనీ కూలర్ అయితే ఆప్ట్ చేశానండి. చెప్పా కదా కూలింగ్ సిస్టమ్ చాలా బాగుంది. 2,30,000 టీవీస్ అండి, ఎల్జీ కంపెనీ 55 inches గ్యాలరీ ఎడిషన్ వస్తుందంట. మనకి ఆల్రెడీ రన్నింగ్. ప్రైజింగ్ వచ్చేసి 2 lakhs అబోవ్. ఓఎల్డీయా న్యూ చూసారు కదా, మనకి మొబైల్లోనే చాలా. ఇది వచ్చేసి గ్యాలరీ ఎడిషన్. డైరెక్ట్గా చూస్తే అమేజింగ్, కానీ బాగుంది. కొత్తగా ఎవరైనా ఇల్లు కట్టుకున్నట్టయితే అలాగే టీవీ పర్చేస్ చేసే థాట్ ఉంది అనుకుంటాం. ఫస్ట్ థాట్ అయితే 1000. అదేమి ఇంచెస్ అండి? 65. 65. ఇది 55-65. కిందది 55. ఓవెన్స్ ఇంక వచ్చేసి ఓవెన్స్ అండి. ఓవెన్స్ ఓన్లీ
హీటింగ్ సిస్టమ్ అయితే ఓరేంజ్, కుకింగ్ సిస్టమ్కి అయితే ఓరేంజ్ ఉన్నాయి. ఇంకేం వచ్చేసి మినీ ఏసీస్ అని చెప్పుకోవచ్చు అండి. కూల్ ఎయిర్ బ్లోవర్స్ అంట. ఏసీ పర్చేస్ చేయలేని వాళ్ళకి అండర్ 12,000కే ఈ కూల్ ఎయిర్ బ్లోవర్స్ అనేది అవైలబుల్లో ఉన్నాయి. ఎవరైనా ఇంట్రెస్ట్ అయితే పర్చేస్ చేయండి. దట్స్ ఆల్ ఫర్ టుడేస్ వీడియో అండి. మీకు ఈ వీడియో ఎలా అనిపించిందో లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయండి. మరొక వీడియోలో మళ్ళీ కలుద్దాం. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోవద్దు.